종로구가 자연 경관과 고도지구 규제 완화 방안을 세우기 위해 용역에 들어갔습니다. 대상은 종로구 내 산지와 구릉지 등 자연 경관지구 2.99km입니다. 이는 서울시 자연 경관지구의 23.9%로 북한산과 인왕산, 청와대를 포함한 국가 주요 시설 경관보호 규제에 해당합니다. 종로구는 용역을 통해 지역적 특성을 고려한 건축물의 건폐율과 높이 완화 방안을 도출한 뒤 결과를 바탕으로 규제가 완화되도록 서울시에 건의할 계획입니다.